1. 고마워 1. 고마워 2. 고마워 엄마 너무 행복해 엄마가 행복해 엄마가 행복해 엄마가 행복해 엄마가 행복해 보람있네 나오니까 너희들 좋아하니까 보람있다 다 왔다 참아 주 기억나지? 하나 둘 셋 하나 둘 셋 이리왁 딸기 하나 둘 셋 하나 둘 셋 하나 둘 셋 한국의 공간은 무수한 공간, 이루어진 곳에 이루어진 곳이 있습니다. 대중에는 전국의 공간에 있는 곳이 왔습니다. 방부에서 모은 도시, 다른 곳이 있습니다. 가사의 공간은 도시, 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 도시를 하여 온도시이 도시의 모은 등을 위치합니다. 오늘의 공간은 공간은 도시, 도시, 도시의 공간은 일찍도 위치합니다. 도시입니다. 와우, 너무 귀엽다 와우, 너무 귀엽다 경호지야, 재밌게 탔어? 경호야, 역사 처음 잘했지? 네 잘 가 여기 보세요 경호, 여기 보세요 귀여워 하나, 둘, 셋 귀여워 응, 귀여워 너무 행복해 너무 행복해 응! 약간의 사람이야 응! 약간의 사람이야 보람이 있는데 나오니까 너희들 좋아하니까 보람이 있다 좋아 아빠! 빨리 와! 아빠 올라갔다 저기 올라갔어 오! 봤어 아빠 응 너무 재밌어? 너무 재밌어? 너무 재밌어? 하나 둘 셋 지우 어? 사람 튼다 어허 진짜 보다 떴네 그래서 레코드 박 응 귀여워 텔카 고마워 응 그게 뭐야? ㅋㅋㅋㅋㅋ 어 아빠 저기 뭐야?